สวัสดีครับ ลุงดมเล่าเรื่องผี มื้อนี้รายงานตัว มื้อนี้สิมาเว้าถึงคนที่เกิดในวันพุธครับ ลุงดมขอมาเล่าดวงประจำวันของคนที่เกิดในวันพุธ ในมุมความเชื่อและแนวคิดดีๆ ครับ เพื่อให้เป็นแนวทางในการใช้ชีวิตประจำวันนั่นเอง สำหรับดวงการงานของคนที่เกิดในมื้อนี้ สำหรับเรื่องการงาน มื้อนี้เป็นมื้อที่เหมาะกับการเจรจา การพูดคุย และการแก้ปัญหา งานที่ติดขัดก่อนหน้านี้มีเกณฑ์ที่ได้ข้อสรุป หรือว่ามีคนยื่นมือเข้ามาซ่อยนั่นเอง ความเชื่อโบราณมองว่าคนที่เกิดในวันพุธ เป็นวันแห่งสติปัญญาและวาจา เว้าดีเว้าม่วน สิพาโอกาสดีๆ เข้ามาหาเฮาเองครับ ข้อคิดดีๆ สำหรับคนที่เกิดในมื้อนี้ คำเว้าหนึ่งประโยค อาจเปลี่ยนมื้อนั้นให้เป็นมื้อของเฮาครับ เรื่องการเงิน มื้อนี้มีเกณฑ์ได้เงินจากการติดต่อ การขาย การพูดคุย การงานออนไลน์ แต่ก็มีรายจ่ายยิบย่อยเล็กๆ น้อยๆ ที่มองข้ามบ่ได้ครับ ความเชื่อของคนที่เกิดในวันพุธ ถ้าเฮาหมั่นเว้าดีเกี่ยวกับเงิน เช่น เงินเข้าทุกมื้อ สิซ่อยดึงพลังทรัพย์เข้ามาหาเฮาทุกมื้อครับ ข้อคิดคือ เงินสิไหลไปหาคนที่เห็นค่าของมันอยู่เสมอๆ ครับ ทางด้านความรักของคนที่เกิดในมื้อนี้ เรื่องความรัก คนที่มีคู่ มื้อนี้เหมาะกับการเปิดใจคุยกัน เรื่องที่ค้างคาใจกัน สิคลี่คลายไปในทางที่ดี สำหรับคนโสดมีเกณฑ์ที่ได้รู้จักกับคนใหม่ จากการแชทในทางโซเชียลมีเดียนั่นเอง คนที่เกิดในวันพุธ ถ้าเฮาเว้าจา เว้าดี เว้าจริงจากใจ ความรักสิเดินหน้าอย่างมั่นคงครับ ข้อคิด แนวคิดบวกครับ แนวคิดประจำมื้อนี้ คำเว้าสร้างโลกของเฮาได้ เว้าดี คิดดี ทำดี สิ่งดีๆ สิค่อยๆ แล่นเข้ามาหาเฮาเองครับ เชื่อไว้เป็นแนวทาง ใช้สติเป็นหลัก ขอให้ทุกคนมีมื้อที่ดี โชคดี มีพลังบวก แล้วพ้อกันในมื้ออื่นครับ มื้อนี้ไผอยากเสริมดวง ลองใส่เสื้อสีเขียว สิซ่อยเสริมเมตตาและการเจรจาได้ดีครับ ขอบคุณกับการติดตาม เล่าโดยลุงดม เล่าเรื่องผี ห้องบันทึกเสียง รถทัวร์เรคคอร์ด ลาทุกท่านไปก่อน สวัสดีครับ